Bakibur goro te kawate. Ya, bostu kini namai mulai goe asu. Aru ie ka bagu ie ie bostu namai etia ami goe asu. E gaon kono nam tu asil Khora Gorua. Mane? Ie aise. Tinja lege boi goe asu bahut gorom hoise ei pada man sara goe ase. Aru e pale ulta sare mane goe ase gole. তো এটা গাড়ি পান আমি আমি তিনটাই খুসকাহি গৈছো আৰু কিছমান বজাৰ কৰিব আছে এখিনি বজাৰ কৰি বজাৰ কিনি কৰি আকো গাড়ী থি আৰু গাড়ী উপৰ গাড়ী আহি থাকোতে আকো ভিডিও বনাম গুটে কিনি বজাৰ কাউণ্টে ভিডিওটো দেখাব নোৱাৰিম আৰু কোনোবা যে নতুন কেছে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু ভিডিও বনাই যোৱাত সহায় কৰিব চলাটো মছলাটো জিতু Aduh, ini ada gua, aduh. Aduh, ini mana?